އައްސަލާމު ޢަލައިކުމް ހަމީދު. ވަޢަލައިކުމް ސަލާމް. ކޮބާ ސާތިބްތަ އިނގޭ؟ އާ، ތެންކް ޔޫ. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. މިހާރު. ކޮބާ ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް މިހާރު. މިހާރު މިއޮތީ އައްޔާ ކުޑަކޮށް ނޫސް ބަލާލަންށޭ އިނގޭ. އާ، ކޮބާ އެންމެ ފާހަގަކުރެވޭ މިހާރު ދެން ޚަބަރަކީ ކޮބާ؟ ބިދޭސީންގެ މައްސަލަ ހައްލުކުރަން އެމީހުންގެ އިނގިލިތަކުގަ 10 އިނގިލީގެ ނިޝާނާ އެއްޗިހި ނަގާ މިކަހަލަ ކަންތައްތަކެއް. އާ. ސެކިއުރިޓީ ހައި ކުރަނީ ދޯ؟ ސެކިއުރިޓީ ހައި ކުރަނީ. ދެން މީ ފަށަން އުޅޭތާ މިހާރު ދުވަސް ވެއްޖެ. މިހާރު ލައްކަ، ދޮޅު ލައްކައެއްހާ މީހުންގެ އިނގިލީގެ ނިޝާން ނެގިއްޖެ ކަމަށް ވަނީ އިނގޭތޯ. އާ، އެމީހުންނާ ދޭތެރޭގަ ހަމަ ކަންކަން ހަމަ ހަރުދަނާ ކުރަން އެބަ ޖެހޭ އިނގޭ. ވަރަށް ބޮޑަށް ހަރުދަނާ ކުރަން ޖެހޭ. އެންމެ ނުރައްކާތެރި ކަމަކީ ބަލާ މިސާލަކަށް އެއް ގައުމެއްގެ، އެއް ގައުމަކަށް ނިސްބަތްވާ ބަޔެކޭ އެތައް ހާސް ބަޔަކު މި ގައުމުގަ މި އުޅެނީ. މާނަ އެކި ގައުމުތަކުގެ މީހުންނެއް ނޫން. ގައުމުތަކުން އެބަ އުޅޭ ކަމަށް އެއް ގައުމަކަށް ނިސްބަތްވާ ހާދަ ބަޔެކޭ އެ އުޅެނީ އަޅުމެންގެ މި ރާއްޖޭގަ. އަނެއްހެން ބަލާފިއްޔާ ވަރަށް ނުރައްކާތެރި ކަމެއް. ވަރަށް ނުރައްކާތެރި ކަމެއް. އަދި ތިހެން ފާހަގަކުރި މިސާލަކަށް ދާދި ފަހުން އެބައޮތް މި ކުރިއަށް އޮތް 10 އަހަރަށް މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްސްއިން ތައްޔާރުކޮށްފައި ރިޕޯޓެއް އިނގޭތޯ. އޭކަ ދިރާސާތައް މީހުން އިތުރުވަމުންދާ ނިސްބަތް ބަލާއިރުގަ، މިހާރު މި ރިޕޯޓް ދައްކާ ގޮތުގަ މި 2060އާ ހަމަޔަށް ދާއިރުގަ ނުވަތަ ކުރިއަށް އޮތް 10 އަހަރު އިނގޭތޯ. ކުރިއަށް އޮތް 10 އަހަރު ނިމޭއިރުގަ، މީ ކުރިއަށް އޮތް 10 އަހަރާ 2060 ވަނަ އަހަރާ ހަމަޔަށް ރާއްޖޭގެ އާބާދީއަށް އައިސްދާނެ ބަދަލުތައް އަންގާދޭ ލިޔުމެއް މީ އިނގޭތޯ. މީގަ ބުނާ ގޮތުން އާބާދީގަ 678,000ށްވުރެ ގިނަ މީހުން ރާއްޖޭގަ އުޅޭ އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ދިވެހިންގެ އަދަދު އުޅޭނެ ކަމަށް މި ލަފާކުރެވެނީ 4 ލައްކައިގެ. ބިދޭސީންގެ ގޮތުގަ 3 ލައްކަ މީހުން އުޅޭނެ ކަމަށް ބެލެވެނީ. އޭރަށް މި ހަމަ އެއްވަރެއް ދޯ؟ އާ، 50-50އަށް ދިޔައީނު. ދެން އަނެއްކޮޅުން އޭގެ 10 އަހަރު ފަހަށް ބަލާކަމަށް ވާނަމަ ރާއްޖޭގަ ބިދޭސީން އިތުރުވާނެ ކަމަށް މި ސްޓެޓިސްޓިކްސްއުން ދައްކަނީ. ވާހަކަ ދިވެހިންގެ އާބާދީއަށްވުރެ ބިދޭސީންގެ އާބާދީ ހުރިހާ ގޮތަކުން އިތުރުވާނެ ކަމަށް އިނގޭތޯ. މިހާރު ބައްލަވާ، މި ދައްކަނީ މިހާރު މި ހާލަތުގަ ވެސް ބިދޭސީންގެ ސަބަބުން ދިމާވާ ތަފާތު އެކި އެކި ކަންކަން. އޭގެ އެންމެ ބޮޑު ކަމަކަށް އައްޔާ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އެއްކަލަ ކަންމަތީ މި ހިންގަނީ ނޫންތޯ ތަންކޮޅުކޮޅު. ޓޭކްއަވޭ ކިޔާފަ ނޫނިއްޔާމު ދެން މީ އަޅުގަނޑަކަށް ނޭނގެ ދިވެހިންގެ ފާޑުވެރިކަމެއް ނޫން އެއީކީ. ދިވެހިން މިހާރު ތަންކޮޅެއް ހަދާފިއްޔާ މާނައަކީ މިއުޅޭ ޒުވާން ބައެއް ސްޓާޓްއަޕް ވިޔަފާރި ފަށާ ކުދިން އިނގޭތޯ. އެ ކުދިން ހަދާ ތަންކޮޅެއްގަ ވެއްޖިއްޔާމު ހަމަ 10 ވަރަކަށް މީހުން، އަށެއްކަ މީހުން އިށީނދެލެވޭ ކަހަލަ ގޮތަކަށް ގޮނޑިއާ މޭޒު ވެސް ޖަހާލާ ވަރަށް ރީތިކޮށް ހަދާތަން މި ފެންނަނީ. އެކަމް ބިދޭސީން ހަދާ ތަނެއްގަ ވެއްޖިއްޔާ ހަމަ ސީދާ މި އިންނަނީ ކައުންޓަރާ ހެދިކާ ވަށިގަނޑާ ނިމުނީ. ދެން ހަމަ އޭގެން ސިގިރޭޓު ވެސް ވިއްކަން، އަނެކެއްޗެއް ވެސް ވިއްކަން. ތި ތަންތަނުގެ މައްސަލަ ހަމަ ހަގީގަތު ވަރަށް ބޮޑު އިޖްތިމާޢީ މައްސަލައަކަށް ވެއްޖެ. ހަމީދު މިހާރު ވިސްނާލައްވާ، އެހާ ބައިވަރު މީހުން މާލޭގަ އެބަ އުޅޭ މިސާލަކަށް ބަންގްލަދޭޝް މީހުން އެއްތޯ؟ އުޅޭ އިރުގަ އެމީހުން އެ އަންނަނީ އެތަންތަނަށް ދުންބޯ މި އަންނަނީ. މާނައަކީ ސިނގިރޭޓު ބޯ މި އަންނަނީ. އެމީހުންގެ ގާތްގަނޑަކަށް އަށެއްކަ މީހުން އެތާ އެތެރެއިން ސިގިރޭޓު ބޯލީމަ ދެން ވިސްނާލާ ހަނި ހަނި ގޯޅި ތެރެއިން އެ މަގުން އެ ގޯޅިން ވެސް ހުރަސް ކޮށް ނުލެވޭނެ. އޭގެ ދެތިން ސިގިރޭޓު ނުބޮއެ. ނުބޮވޭ. އެހެން ވާހަކައަކީ މީ ހާދަ ބޮޑު މައްސަލައެކޭ މީ. އަނެއްކާ އަލީ ތި ފާހަގަކުރާ ގޮތަށް އެހެން ހުންނަ ކުދިކުދި ތަންކޮޅަށް އެއްފަހަރާ މި ވަންނަނީ ބިދޭސީންގެ ބޮޑު ފައުޖެއް. 20 މީހުން، 15 މީހުން އެއްފަހަރާ. ދެން އެންމެ އެއްކޮށް ސިނގިރޭޓް ރޯކުރަނީ. އިނގޭތޯ؟ ދެން އަދި ވަރަށް މަޖާ ކަމެއް އަލީ އޮވޭ އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން މި ކުރިން ދިރިއުޅުނު ގެ ސަރަހައްދުގަ ވެސް ހަމަ އެކަހަލަ ވަށައިގެން ދެތާގެ ހަމަ ބިދޭސީންގެ ދެ ޓޭކްއަވޭތައް. އެންމެ ގޮނޑިއެއް ނުހުންނާނެ އެތެރޭގަ. އެމީހުންގެ ގޮނޑިތަކަކީ ބޭރުގަ ހުންނަ ސައިކަލްތައް. ދެން ސައިކަލް މަތީ ތިބެގެން އެންމެން އެއްކޮށް ހަމަ ބަރިއަކަށް ސައިކަލް މަތީ ތިބެގެން ސިނގިރޭޓު ބޮއެ. އަޅުގަނޑު ހިތުން އެއްކަލަ ކެޕިޓަލް ސިޓީއަކުން، އަނެކީ ގައުމެއްގެ ވެރިރަށަކުން ފެނިގެން ނުވާނެ މިކަހަލަ މަންޒަރުތައް އަލީ. ދެން އަނެއްކާ މިހާރު އެމީހުން އެ ކަންތައްތައް މިސާލަކަށް އެ ވަރަށް ދެން ގިނައިން ކޮފީ ބޯނެ، ކަޅު ކޮފީ ބޯނެ. ދެން އެ ބޯ ކޮފީ ތަށިތައް ވެސް ހުންނާނެ މަގުމަތީގަ އަޅާފަ. މިހާރު ގައިމު އުސޫލުތައް އެބަހުރި، އަނެއް ނިޒާމްތައް ހެދިފަ އެބަހުރި. ދިވެހިރާއްޖޭގެ މިސާލަކަށް މި ކާބޯތަކެތީގެ ހިދުމަތް ދިނުމާ ބެހޭ ގަވާއިދު ބުނާ ގޮތުން ކަމަށް ވާނަމަ، އެތަންތަނުގަ ހުންނަންޖެހޭ ސްޓޭންޑަޑްތައް އެބަހުރޭ. އިނގޭތޯ؟ މިސާލަކަށް އެތަނުން އުފެދޭ ކުނި އެތަނުން ނައްތާލެވޭ ނިޒާމް ހުންނަން އެބަޖެހޭ. މާނައަކީ ޑަސްބިން ހުންނަން ޖެހޭނެ. އެ މަގުމައްޗަކަށް ނުވެ އެއްޗިހި ދޫކޮށް. އެކަމް އަލީ ތި ފާހަގަކުރައްވާ ގޮތަށް މިސާލަކަށް ބިދޭސީން ހިންގާ ކަޑަތަކުގަ ހަމަ ބޭރު ފުރިފަ އޮންނާނެ އިނގޭތޯ؟ އަނެއް މި ކަޕުތަކާ، ޕްލާސްޓިކް ކަޕުތަކާ، ސިނގިރޭޓް ބަޓުތަކާ، ފިލްޓަރާ، މި ހުރިހާ އެއްޗަކުން ހަމަ ތަން ފުރިފަ އިނގޭތޯ މި އޮންނަނީ. އަޅުގަނޑުގެ ގޭ ކައިރީގަ ދެން ހަމަ ވަރަށް ގިނަ ތަންތަން ހުރޭ. މި އަނެއްކާ ހަމީދު ހާދަ ތަންތަން އެބަ ހުޅުވާލޭ. ތީ ހަމަ އެއްކަލަ ތަނަކަށް ފަހު ތަނެއް، ތަނަކަށް ފަހު ތަނެއް ގާތްގަނޑަކަށް 8 ފޫޓު، 8 ފޫޓުގެ ތަންކޮޅުކޮޅު މިހުރި ހުޅުވާނީ. އަޅުގަނޑަކަށް ނޭނގެ އެމީހުން އެކަން ކުރާ ގޮތެއް ވެސް ހާދަ ކްލެވަރ އިނގޭތޯ. މާނައަކީ އެމީހުންނަކީ ދެން ވަރަށް މިކަމާ ހުޝިޔާރު ބައެއް. ވަރަށް ހުޝިޔާރު ބައެއް. މިސާލަކަށް ހަމަ ރީތިކޮށް ހުންނަ ގެ ކުއްލިއަކަށް ފެށިދާނެ ފާރު ތަޅާލާ އަނެއް ހަފްތާގަ މި މީހުންގެ ކަޑައެއް. ކަޑައެއް. ވަރަށް ފާސްޓޭ އިނގޭތޯ. އަނެއްކާ ދެން ﷲ ބަރަކާތް ލައްވާށި އެންމެންގެ މުދަލުގަ. އެހެން ސަބަބަކީ މި މީހުންގެ މި ކަންތައްތައް ދެން ވަރަށް ދެން ހައްދުން ހަމަ މިހާރު ނިޒާމެއް އޮންނަން ޖެހޭނެ، އަދި ގަވާއިދެއް އޮންނަން ޖެހޭނެ. ބޭނުންހާ ގޮތަކަށް އެއްވެސް ތާކު އެކަހަލަ ކަންކަން ކުރެވިގެން ނުވާނެ. އެއީކީ އަޅުގަނޑުމެން ވާނެ ފުރުސަތު ދެވިގެން ވާނެ ކަމެއް. ދެން މިސާލަކަށް އަލީ ތި ފާހަގަކުރި ކަން. އެއީ އަސްލު އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެން ވެސް ވަރަށް ދައްކާ ވާހަކައެއް. ބިދޭސީންހޭ މި ވިޔަފާރި ކުރަނީ ކިހިނެއްހޭ އަސްލު މި ވަނީ އިނގޭތޯ؟ ދިވެހިން ބާއޭ ދޯ؟ ރާއްޖޭ ގަވާއިދު ބުނާ ގޮތުން ބިދޭސީއަކަށް ވިޔަފާރިއެއް ރަޖިސްޓްރީއެއް ނުކުރެވޭނެ. ވިޔަފާރި ރަޖިސްޓްރީ ކުރެވޭނީ ދިވެއްސަކަށް. މާނައަކީ ހަމަ އަލީ ވިސްނަވާ މާލޭގަ ބިދޭސީ ކޮންޓްރޯލް އޮންނަ ކޮންމެ ވިޔަފާރިއެއްގެ ފަހަތުގަ ކޮންމެސް ދިވެއްސެއް ހުންނާނެ. ތިއެއް ނޭނގެ މިސާލަކަށް ކަމެއް ޖެހިއްޖެ އެމީހުން ކައިރި ބުނެފިއްޔާ ބޮޑު މީހާ ނެތޭ، ބޮޑު މީހާ ނެތޭ، އޭގެ ނަންބަރެއް ލިބޭ ގޮތެއް ނުވޭ. އަހަ، ބޮޑު މީހެއް ނޫނާ، ބޮޑު މީހެއް ކައިރި ޑީލްއަށް މިދަނީ. އަޅުގަނޑު ހަނދާން އެބަހުރި ހަމަ އަޅުގަނޑުމެންގެ ނޫސްވެރިކަމުގަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި ދިރާސާތައް ކުރިއިރު އެނގޭތަ؟ ބިދޭސީ ނެޓްވޯކްތައް މިހެން ހޯދަން ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން، އެމީހުންނާ ވާހަކަ ދައްކާލީމަ ބުނަނީ، ތިމަންނަމެން އަނެއް ކުއްޔަށް ނަގައިގެން އުޅޭ ގެ، އިނގޭތޯ؟ ކުއްޔަށް ނަގައިގެން މި އުޅޭ ގެއެއްގަ. އޭގެ ބޭރު މީހަކު އަނެއް މާނައަކީ މުސްކުޅި އަންހެނެއްތެ. އޭނަ ކައިރި ތިމަންނަ ބުނީ ވިޔަފާރި ހުއްދައެއް ނަގައިދޭށޭ. ދެން އޭނަ ވިޔަފާރި ހުއްދައިގެ ދަށުން އޭނަ ކަންނޭނގެ ވިޔަފާރި ކުރަނީ ކޮންތާކު ކިހިނެއް ކަމެއްވެސް. ކޮން ވިޔަފާރިއެއް ކޮން ވިޔަފާރިއެއް ކަމެއް ވެސް. އެއްކަލަ މީހާޔަށް ހަމަ ކޮންމެ މަހަކު 10,000 ރުފިޔާ، 5,000 ރުފިޔާ ލިބޭތީވެ އޭނަ ވަރަށް ހަމަޖެހިލާ ވަރަށް ހެޕީ ދެއްތޯ؟ އާދެ. އެކަމަކު އެއީ ޚިޔާނާތެއް ނޫންތޯ އަދި؟ ހާދަ ތަން ތަން އެބަ ހުޅުވާލޭ ކުދި ކުދި ތަންކޮޅުކޮޅު ތަންކޮޅުކޮޅު. ދެން ނޭނގެ އެއްގޮތް މީހުން މި ހަދާ ނުހަދާ ނޭނގެ. އަޅުގަނޑަށް ދެން އެ ބޮޑު މައްސަލައެއް އަޅުގަނޑުމެންނަށް ދެން ހަމަ މިހާރު ހަގީގަތު ހަމަ ބައެއްފަހަރަށް ހަމަ ވަރަށް އުނދަގޫ އެނގޭތޯ. ހަމަ ދިރިއުޅެން ހަމަ އުނދަގޫ ހިސާބަށް އެބަދޭ. ވަރަށް އުނދަގޫ. އެންމެ ބޮޑު މައްސަލައަކީ މި ދުންފަތުގެ އިސްތިޢުމާލު މައްސަލަ. މިހާރު ބައްލަވާ ހަމީދު، އަޅުމެންގެ ތެރޭގެ ދިވެހިން އާއްމު ގޮތެއްގަ މަގުމަތިން މިހެން ބަޔަކު އަންނަންޏާ ބަލާލާނެ. އަނެއް އޭނޭ ގަޔަށް ދުން ބުރުވާ ނުލަވައޭތޯ ވަރަށް ބޮޑަށް ބަލާނެ ދިވެހިން. ވަރަށް ބަލާނެ. އެކަމަކު މި މީހުން ނުހުންނާނެ އެއްވެސް އަޚުލާގެއް އިނގޭތޯ. މި މީހުންނަކާ ބެހޭވެސް ކަމެއް ނޫން. މި މީހުން ބަޔަކު އެސާ މި މީހުން ދެން ވަރަށް ކޫލު. ދެން ހަމަ ދުންގަނޑު ބުރުވާދާނެ. ދެން އެވަކާ ވާހަކަ ބުނެފިޔާ، ބޭބެ ސޮރީ، ކާކުމެ އެއްޗެއް ބުނަނީ. މޮނި ބާ އެހެން މީހަކު ވެއްޖެ ޒުވާބު ފަރާ. އިނގޭތޯ؟ އެހެން ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ތެރޭގައި ވަރަށް ބޮޑު އިޖްތިމާއީ މައްސަލައެއްގެ ވާހަކަ އަޅުގަނޑުމެން މިއަދު މި ދައްކާ. ދެން އަނެއްކާ ބިދޭސީންގެ މައްސަލަ ހައްލުކުރަން ދައުލަތުން ކަމާގުޅޭ އިދާރާތަކުން ހާދަ މަސައްކަތް އެބަ ކުރޭ އިނގޭތޯ؟ އެހެން އެ މަސައްކަތް ކުރާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ ކީއްވެބާވައޭ މިތަންތަނަށް ނުވަންނަނީ އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހިތުން ކޮންމެ ސިފައެއްގަ އެބަ ވިޔަފާރިތަކަށް ވަދެ. އެހެން މި ދަންނަވާ ވާހަކައަކީ އަލީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ކާބޯތަކެތީގެ ހިދުމަތް ވަރަށް ސްޓޭންޑަޑް ކޮށްދޭ ދިވެހިންތަކެއް އެބައުޅޭ. އެހަކަށް ދޫނޫންތޯ އަޅުގަނޑުމެން އަޑުއެހީ މި އަހުމަދުބެ އަޅުގަނޑުމެންނާ ވަކިވެދިޔަ ޕީޓަރ. ހެޔޮ ރަޙްމަތް ލައްވާށި. އަހުމަދުބެ މި ކޮން ޒަމާނެއްގަ މަސައްކަތް ކުރާތަ؟ ކޮބާ އަޅުގަނޑުމެންގެ އަޚް ތައުފީޤް؟ ކޮބާތޯ މިސާލަކަށް މިހާރު ރާއްޖޭގެ އެންމެ ފުޅާކޮށް މި ވިޔަފާރި ކުރާ އެކި އެކި ފަރާތްތައް؟ އެހެންމަ އެބޭފުޅުން ޒަމާނުއްސުރެން ފެށިގެން އެ ސްޓޭންޑަޑެއްގަ މަސައްކަތް ކުރަނީ. ދޭތެރެއަކުން މިތަންތަނުގަ ބޯޑު އަޅުވާފަ ހުއްޓަ ފެނޭ. ދެން އަޅުގަނޑުމެން ހާލިން ބުނާނެ، މި މީހުން ވަންއިރު ކޮންމެ ސާފު ތާހިރެކޭ ކިޔާ ކޮންމެސް އެއްޗެއް ރަނގަޅު. އޭގެ މާނައަކީ ނިޒާމެއް އެބައޮތެއް ނޫންތޯ؟ އެކަމަ ކީއްވެހޭ އެއްކަލަ ނިޒާމު؟ ކަޑަތަކުގަ ބޯޑު އަޅުވާ ތަނެއް ނުފެނޭ. ނުފެނޭ. ދުވަހަކު ސަމަކަށް ނުފެނޭ. ދުވަހަކު އެތަން ބަންދުކޮށް، އެތަން ބޯޑު އަޅުވާ ތަނެއް. އާދެ. އެމީހުން ހަމަ ހިންގަމުން ދަނީ ހަމަ. އެކަމަ އަލީ ވިސްނަބަ އެތަންތާގެ ސާފުތާހިރުކަމުގެ މިންގަނޑަކީ ކޮބާ؟ އެތަންތަނަށް އެއްފަހަރާ ވަދެ ތިބެނީ ކިތައް ސަތޭކަ މީހުން؟ ސުބްޙާނަﷲ. ކުޑަކުޑަ ތަންކޮޅެއްގެ ތެރެއަށް 20 15 މީހުން އެއްފަހަރާ ވަދެގެން އެންމެން އެއްކޮށް ސިނގިރޭޓް. އެތާގަ މިސާލަކަށް އިންސާނަކު އަސްލު ހުރުން އެކަށީގެން ނުވާނެ ނޫންތޯ؟ އަޅުގަނޑުމެން ހިނގާލާ މަގު ހުރަސްކޮށްލާ މީހުންގެ ހާލަތު ދެންމެ އައްޔަތި ވިދާޅުވި. އަޅުގަނޑުމެންނަށް 10 ސިނގިރޭޓް ބޮއެފައި ހުންނަނީ ދާއިރުގަ. 100%. އެހެން އަޅުގަނޑުމެންގެ ކަމާ ގުޅުން ހުރި. ދެން އަޅުގަނޑަކަށް ނޭނގެ ދެން މިހާރު މީތި ހައްލު. ދެން މުއައްސަސާތައް ހެދިފަ އެބަހުރިތާ. ދެން މިކަން ހައްލުވާން އެބަޖެހޭ ދެއްތޯ؟ ހައްލުވާން އެބަޖެހޭ. އަޅުގަނޑުމެން ވެސް ދިރިއުޅެން އެބަޖެހޭ މިތާ. އަޅުގަނޑުމެން ގައުމު. އެކަމަ މިހާރު މީތި ކޮންޓްރޯލް ކުރަން މިދަނީ އެހެން ބައެއް. އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން ދިރިއުޅެން ޖެހޭ. ދެއްކި މި ވާހަކަ ކޮންމެސް ވަރަކަށް. އެމީހުން އަޅުގަނޑުމެންގެ ވިޔަފާރިތައް ކޮންޓްރޯލް ކުރަމުން ވާހަކަ އެބަ ދޭ. އެމީހުންގެ އަތްމައްޗަށް ވާހަކަ އަތަށް ނަގަމުން އެބަ ދޭ ވިޔަފާރިތައް. އާދެ، އެހެންވެގެން އަޅުގަނޑުމެންގެ ބައެއް ވިޔަފާރިތައް ބަނގުރޫޓު ވަނީ. އާދެ. ދެން މި އަނެއްކާ މި ވިޔަފާރީގެ ތެރެއިން ނިކުންނަ އިތުރު އިޝޫއެއް މައްސަލައެއްގެ ވާހަކަ އަޅުގަނޑުމެން މި ފާހަގަކުރީ. އެމީހުންގެ މައްޗަށް ގާނޫނު ނުހިނގުން، އެތަންތަން އެއްވެސް މިންގަނޑެއް ނެތި ހިންގުން. އަޅުގަނޑުމެންގެ ތެރެއިން ރެގިއުލޭޓް ނުކުރެވުން ދެއްތޯ؟ އާދެ، ރެގިއުލޭޓް ނުކުރެވުން. އަނެއްކާ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެވެސް ދިވެއްސެއްގެ ބޮލަށް އެރިގެން އެވެސް ވަރަށް ދުވަސްވީ ކޮންމެވެސް މީހެއް އިނގޭތޯ؟ އެ މީހެއްގެ ބޮލަށް އެރިގެން އަނެއް ވިޔަފާރި ހުއްދައެއް ނަގާ. އަސްލުގަ އަލީ އަޅުގަނޑުމެން ކޮންމެ ވިޔަފާރިއެއް ކުރަސް އައްޔަތި ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން ހަމަ އެދެން އަނެއް ހެޔޮ ގޮތުގަ މުދާ ހޯދާ އެންމެންގެ މުދަލުގަ ބަރަކާތް ލެއްވުން. އެހެން ނޫންތޯ؟ އެކަމަކު އަޅުގަނޑުމެން އެ މުދާ ހޯދަން ޖެހޭނީ ދީނީ ގޮތުންނާ ގާނޫނީ ގޮތުން ހުއްދަ ގޮތުގަ ދެއްތޯ؟ އަދި އެހެން މީހުންވެސް އުނދަގޫ ނުފޯރާ ގޮތަށް ނުފޯރާ ގޮތަށް. އެހެން މީހުންވެސް ވާހަކަ އެބަ އުޅެން ޖެހޭ ދުނިޔޭގަ، އުޅެން ޖެހޭ މި ދެންނެވީ. އެހެން މި މައްސަލަ ހައްލު ކުރަން އެބަޖެހޭ. އަޅުގަނޑު ދެން ހިތަށް އަރާ އިނގޭތޯ އަޅުގަނޑުމެން ރައްޔިތުންގެ ވިސްނުން ހުރީ ކިހިނެއް ބާވޭ؟ މިކަހަލަ ތަންތަނުގެ އުނދަގޫ އެބޭފުޅުންނަށް ފޯރާ ބާވޭ؟ ފޯރާ ބާވޭ. އެއްތަނުން އަޅުގަނޑުމެން ދެމީހުންނަށް އެކަނި ބާ މި. އަޅުގަނޑުމެންނަށް އެކަނި ޖެހިގެން އުޅޭ ކަމެއް ބާވޭ މި. އެހެން ނޫންތޯ؟ ދެން މި ވާހަކަތައް އަޅުގަނޑުމެން ހަމަ ކުރިން ވެސް ހަމަ ޕްރޮގްރާމްގެ ދެއްކިން ކޮންމެސް ވަރަކަށް އިނގޭތޯ. ދެން މި ވާހަކައަކީ އަނެއްހެން ޕްރޮގްރާމެއްގަ ދައްކާލައިގެން އަދި މީ ހައްލުވާނެ ކަމެއް ނޫން މީކީ މިގޮތަކަށް. ގިނަ ގިނަ ހަމަ ދައްކަން ޖެހޭނެ. ހަމަ ދައްކައިގެން ހަމަ މީހުންނަށް މީތި ވިސްނިގެން އަޅުމެންގެ ތެރެއިން ދިވެހިން ވެސް އެ މީހުންނަށް ވާކި މި ވިޔަފާރިއާ އެއްޗިހި ހުޅުވައިދޭ މީހުން، އެ މީހުންނަށް މި ހުއްދަތަކާ އެއްޗިހި ދޭ މީހުން ވެސް މިކަމުގެ ތެރޭގަ ޝާމިލްވާނެ. މި ހުރިހާ އުނދަގުލެއް އެމީހުން ފަރާތުން މި އަންނަ ހުރިހާ ތުރާތަކާ އުނދަގުލެއްގަ އެމީހުން ހަމަ އެބަ ޝާމިލްވޭ. ޝާމިލްވޭ އިނގޭތޯ. އެހެންވީމަ އެމީހުން އަދި މިސާލަކަށް ހިޑްން ތަނެއްގަ އަދި ތިއްބަސް އެމީހުން ވެސް ވާކި މީގަ މި ފާފައެއް ވެއްޖެ އެ ފާފާގެ އެމީހުން ބައިވެރި އެބަވޭ. އަނެއް ކަމަކީ އިނގޭތޯ ގައުމަށް މާދަމާ ދެރައެއް ޖެހުނަސް ހަމަ އަޅުމެން އެންމެންގެ ގައުމު ހަލާކުވާނެ އިނގޭތޯ. އެމީހުން ނައްޓާލާނެ ދެއްތޯ؟ އެމީހުން ނައްޓާލާނެ އިނގޭތޯ. އެމީހުންނަށް ނުތިބޭނެ. އޭރަށް އެއްކަލަ މަހަކު 10,000 ނޫނީ 15,000 ނޫނީ 20,000 އަންނާތީ ގޭގަ ހަމަޖެހިލައިގެން އެއްމީހާ އޭނަވެސް ހިތާމަ ކުރާނެ އިނގޭތޯ. ކުރާނެ، ކުރާނެ، ކުރާނެ. ސުބްޙާނަﷲ، މާ ބޮޑު. އެހެން އަޅުގަނޑުމެން އެންމެން ހިތާމަ ކުރަން ޖެހުމުގެ ކުރިން މިދެންނެވި ކަހަލަ މައްސަލަތައް ހައްލު ކުރަން އަޅުގަނޑުމެން އެންމެން އިޚްލާޞްތެރިވާން. އާމްދަނީއެއް ހޯދަން ވާނީ ވެސް އަޅުގަނޑުމެން ދިރިއުޅެން ޖެހޭނީ ވެސް ހަލާލު ގޮތުގަ ހުއްދަ ގޮތުގަ އިނގޭތޯ. ގާނޫނީ އިމުގެ ތެރެއިން ދައުލަތުން ގަވާއިދުތައް ހަދާފައި ހުންނަނީ އެންމެންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް. ހަމަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަމެއް ބަނގްލަދޭޝް މީހުން ދެން އެއްކަލަ ވަރަށް ބޮޑަށް އެއްކަލަ ހަނި ގޯޅިތަކަށް ފޯކަސް ކޮށްގެން ފޯކަސް ކުރޭ އިނގޭތޯ. ބޮޑެތި ފުޅާ މަގުތަކުގަ ވަރަށް މީހުން ނުތިބޭނެ. ހަނި ގޯޅިތަކުގަ މި މީހުން އާލާވާނެ އިނގޭތޯ. ވާއިރުގަ މި މީހުން އެއްގޮތަކަށް ވެސް ޕޭމަންޓް ވަންދެން އަހަރު ހަނި ގޯޅިތަކުގަ ޕޭމަންޓް ނުވެސް ހުންނާނެ. ހުންނާނެ. ދެން ވިސްނާލަވާ މި މީހުން ގާތްގަނޑަކަށް 10، 15 ވަރަކަށް މީހުން ސިނގިރޭޓް ބޯން އެހެން ތިބޭ އިރުގަ އެހެން މީހަކު އެތަނުން ޕާސް ކުރާނެ ކިހިނެއް؟ ޕާސް ކުރާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އަޅުގަނޑުމެން ދެން މިސާލަކަށް ފިރިހެން ބެންވެރިން ވީމަ ދެން ހަމަ ހިނގާދާ. އެކަމަކު އަންހެން ބޭފުޅުންނަށް ހާދަ އުނދަގޫވާނެ. ހާދަ ދަތިވާނެ. އެމީހުން ކައިރިން ޕާސް ކުރަން. ހާދަ ދަތިވާނެ. ހާދަ އުނދަގޫވާނެ. މިސާލަކަށް ސްކޫލް ނިންމާފަ އިނގޭތޯ، ދެ ކުއްޖަކު ގޮވައިގެން އަންނަ މަންމަޔަކާ މެދު ފިކުރު ކޮށްލަ. ނުވަތަ ދެ ކުއްޖަކު، ތިން ކުއްޖަކު ގޮވައިގެން އަންނަ އަންހެނަކާ މެދު ފިކުރު ކޮށްލަ. ހާދަ އުނދަގޫވާނެ، ހާދަ ދަތިވާނެ. އަނެއްކާ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ފިރިހެނަކު ވެއްޖާ ކޮންމެސް އެއްޗެއް ބުނެފަސް އެކްސްކިއުޒް މީ ކިޔާފަސް ދާނެ. އެހެން ބޭފުޅަކަށް ނުކެރޭނެ ކަންނޭނގެ ގިނަ ފަހަރަށް ތަންކޮޅެއް ދެންދެން އެތައް ތަކްލީފެއް އުފުލަން ޖެހޭ. ދެން އަނެއްހެން މި މީހުންގެ އަނެއްހެން މި މީހުން ގޯހީ ނުބައްޔެކޭ ނޫން. އެއްގޮތަކަށް އެހެނެއް ނޫން. މި މީހުންގެ ވިސްނުން ދަށީ. ވިސްނުން ދަށްވީމަ ވާގޮތަކީ އެއްކަލަ މި ކަންކަމަށް އެމީހުން ފަރުވާ ލޯ ނުހުޅުވިފަ ހުރީމަ ފަރުވާ ނުބެހެއްޓެނީ. އެހެން މީހުންނަށް ވާހަކަ އުނދަގޫވެދާނެތަ؟ އެހެން މީހަކަށް މީގެން ތުރާލެވިދާނެތަ؟ މި ވިސްނުން ނުހުންނަނީ. ނުހުންނަނީ. އެހެން އެކަންކަން ރަނގަޅުކުރަން އަޅުގަނޑުމެން އެންމެން ދިވެހިން އެބަޖެހޭ މަސައްކަތް ކުރަން. ހަމަ އެއްކަލަ ކުރީދުވަހު ދެއްކި ވާހަކަ، މި ވާހަކަ އަޑުއިވޭނެ އެމީހުންނަށް. އެމީހުންނަކަށް ނޫން މި އިއްވަނީ. އިނގޭތޯ އަޅުގަނޑުމެން މި ވާހަކަ ހަވާލުވެގެން ތިބި ދިވެހިން. އެމީހުންނާ ހަވާލުވެ ތިބި ދިވެހިން. އަނެއްކާ އަޅުގަނޑުމެން މަގުތައް ބޭނުންކުރާ ހުރިހާ ދިވެހިން ވެސް. އަޅުގަނޑުމެން އެބަޖެހޭ އައްޔާ އެމީހުންނާ ވާހަކަ ދައްކަން. އަޅުގަނޑުމެން އެބަޖެހޭ ރީތިކޮށް މުއާމަލާތް ކުރަން. އަޅުގަނޑުމެން އެބަޖެހޭ އެމީހުންނަށް ނަސޭހަތްތެރިވާން ވެސް. އިނގޭތޯ؟ އެއީ މި ދިވެހިރާއްޖެ ކަމާ މިތާ ގަވާއިދުތައް އޮންނަނީ މިގޮތަށް ކަމާ. އަނެއްކާ ކަމާ ގުޅުން ހުރި އިދާރާތަކުގެ ޒިންމާތައް ކޮބާ؟ އެހެން އެ ފަރާތްތަކުން ވެސް އެ ޒިންމާ އަދާކުރުމަކީ ދެން ވަރަށް މީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އޭގެ ތެރެއިން ހަމަ ގިނަ މީހުންނަކީ ހަމަ ރަނގަޅު މީހުން. ރަނގަޅު މީހުން. މިހާރު ބައި އެއްޗެއް ބުނެފިއްޔާ ހަމަ ޑަންކި ހަމަ ގަބޫލު ކުރޭ. ގަބޫލު ކުރޭ. ހަމަ ގަބޫލު ކުރޭ ހަމަ. އެވެސް ރަނގަޅު ޕޮއިންޓް. ވަރަށް ހަމަ ރަނގަޅު މީހުން. މި މީހުންނަށް އިންސްޓްރަކްޝަން ދޭންވީ ދެން. އެހެން ހިނގާ އެހެން ހިނގާ. އުއްމީދު ކުރަނީ ދެން ރަނގަޅުވާނެ ކަމަށް. އުއްމީދު ކުރަން އަޅުމެންގެ މި ކަންކަން ރަނގަޅުވާނެ ކަމަށް. ކުޑަ ވަރަށް ހޫނުކޮށް އޮވެފަ އަދި ކުޑަކޮށް އަނެއް މޫސުމް ވެސް ހިޔާ ދީފަ އަވި ދީފަ މިކަހަލަ ގޮތަކަށް މި ކުޑަ ވިއްސާރަ ކޮޅެއް ކަންނޭނގެ މި އުޅެނީ ދެއްތޯ؟ ވަރަށް ދުވަސް ވެއްޖެ ވާރޭ ނުވެހޭތާ މިހާރު. ދެން ދަމާ ގެޔަށް. ހިނގާ ދާން. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.